మనం నిద్రపోతున్నప్పుడు మన పక్కన ఉన్న వాళ్ళు గురక పెడితే దానికి మించిన సమస్య మరొకటి ఉండదు. గురకల్లో విసుగు పుట్టించేవి కొన్నైతే మరికొన్ని గురకలు భయాన్ని పుట్టిస్తాయి. మనం ఆరోగ్యంగా ఉండాలంటే తగినంత నిద్ర కూడా అవసరమే. మరి అలాంటి అమూల్యమైన నిద్ర గురకతో పాడైతే అంతకు మించిన నరకం మరొకటి ఉండదంటే ఎంత మాత్రమూ అతిశయోక్తి కాదు. గురకే కదా అని లైట్ గా తీసుకోకుండా ఈ సమస్య నుంచి బయటపడడానికి కొన్ని చిట్కాలను పాటించడం వల్ల చక్కని ప్రయోజనాలను పొందవచ్చు. గురక ఇప్పుడు చాలా మందిలో వేధిస్తున్న సమస్య. ఈ గురక వల్ల పక్కనున్న వారికి కూడా నిద్రాభంగం అవుతుంది. గురక రావడానికి చాలా కారణాలున్నాయి. నోరు మూసుకుని గురక పెడుతుంటే నాలుకలో సమస్య ఉందని భావించాల్సి ఉంటుంది. నోరు తెరిచి గురక పెడుతుంటే మాత్రం గొంతులోని మృదువైన కణజాలాల్లో సమస్య ఏర్పడిందని భావించాలి. ఇక వెల్లకిలా పడుకుని గురక పెడితే మాత్రం ప్రధానమైన అనారోగ్య సమస్యగా భావించాల్సి ఉంటుంది. మనం నిద్రించే సమయంలో శ్వాసను గట్టిగా తీసుకోవడంతో అది క్రమేణా గురకకు దారితీసే అవకాశం ఉంటుంది. నిద్రిస్తున్న సమయంలో శ్వాస తీసుకునేటప్పుడు అది వోకల్ కార్డులను వైబ్రేట్ చేయటం వల్ల సౌండ్ వస్తుంది. మనం తీసుకునే గాలి ఎక్కువయ్యే కొద్దీ ఈ సౌండ్ క్రమంగా పెద్దది అవుతుంది. నిద్రించే సమయంలో ముక్కు నోటి నుండి గాలి ఫ్రీగా పోకపోవడం గురకకు ప్రధాన కారణమవుతుందని చెప్పవచ్చు. కొన్ని రకాల అలర్జీలు, అడినాయిడ్స్ ఇన్ఫెక్షన్లు, ముక్కు లోపలి భాగం వాచిపోవటం లాంటివి, శ్వాస మార్గానికి అడ్డుపడటం మొదలైనవి కూడా గురక సమస్యకు కారణమవుతాయి. మనం పురాతన కాలం ఓల్డెన్ డేస్లో చూసినట్లయితే గురక అనేది ఎక్కువగా ఓల్డ్ ఏజ్ ప్రాబ్లం. మనకి ఓల్డ్ ఏజ్ వచ్చినప్పుడు మన నోట్లో ఉన్న మజిల్స్ వీక్ అయిపోయి అవి హైపర్ మొబైల్ కావటం వలన, అంటే మొబిలిటీ ఎక్కువ ఉండటం వలన మనం గాలి తీసుకునేటప్పుడు నిద్రలో స్నోరింగ్ వస్తూ ఉండేది. కానీ ఇప్పుడున్న పరిస్థితుల్లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్, అంటే అబ్స్ట్రక్షన్ నుంచి ఈ స్నోరింగ్ ప్రాబ్లం చాలా మందికి వస్తుందండి. పిల్లల్లో చూసినట్లయితే ఎడినాయిడ్ ప్రాబ్లం చాలా కామన్ అండి. ఇప్పుడు ఎడినాయిడ్ హైపోట్రోఫీ అనేది పిల్లల్లో చాలా ఎక్కువ మందికి ఉంటుంది. అది ఫిజికల్ యాక్టివిటీ లేకపోవటం వల్ల కానీ, ఎక్కువ వైరల్ ఇన్ఫెక్షన్స్ ఉండటం వల్ల కానీ, మన చుట్టుపక్కల పొల్యూషన్ ఎక్కువగా అవటం వల్ల కానీ, ఈ పొల్యూషను, కోల్డ్ వెదరు, ఇవన్నీ కూడా మనకి ఎడినాయిడ్ హైపోట్రోఫీ రావడానికి కారణమవుతాయి అన్నమాట పిల్లల్లో. సో ఎడినాయిడ్ హైపోట్రోఫీ ఉన్న పిల్లలు రైతులు గురక పెడుతుంటారు, డీప్ స్లీప్కి వెళ్ళరు, నోరు తెరిచి గాలి పీల్చుకుంటూ ఉంటారు. అలానే మన మధ్య వయసులో చూసినట్లయితే ఇప్పుడు ఎక్కువ మందికి ఒబేసిటీ నుంచి ప్రాబ్లం వస్తుందండి. ఓవర్ వెయిట్ ఉండటం వలన ఈ మెడలో ఉన్న టిష్యూస్ అనేది థిక్కెన్ అయిపోయి, ఎస్పెషలీ షార్ట్ నెక్ ఉన్న వాళ్ళు ఈ థిక్కెన్డ్ నెక్ కాంట్రిబ్యూషన్ అనేది చాలా ఎక్కువ ఉంటుంది ఈ స్నోరింగ్ రావటానికి. సో ఒబేసిటీ ఉన్న వాళ్ళు చాలా మందిలోని ఈ స్నోరింగ్ ప్రాబ్లం ఉంది. ఈ ఒబేసిటీతో పాటు మన గొంతులో కనుక ఎపిగ్లాటిస్ ఓవర్ హ్యాంగ్ అయినా, బేస్ టంగ్ బల్జ్ ఉన్నా కూడా ఇవన్నీ ఓదానికోటి కాంట్రిబ్యూట్ చేసుకుని సివియర్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ రావడానికి కారణం అవుతుంది అన్నమాట. అదే ఓల్డ్ పీపుల్లో చూసినట్లయితే మెయిన్గా ఏంటంటే వాళ్ళల్లో నెక్ మజిల్స్, ప్యాలెటల్ మజిల్ అనేవి, జనరల్ బాడీలో మజిల్స్ వీక్ అయినట్లే అవి కూడా వీక్ అవుతాయి అన్నమాట. ఆ వీక్ అయినప్పుడు వాళ్ళు పనుకున్నప్పుడు వెలికలు పనుకుంటే ఆ కొండ నేలకు పక్కన ఉన్న సాఫ్ట్ ప్యాలెట్ అనేది వెనక ఫాల్ అయిపోయి వాళ్ళు బ్రీతింగ్ తీసుకునేటప్పుడల్లా బాగా గురకొస్తూ ఉంటుందన్నమాట. మెయిన్గా ఈ గురకొచ్చే వాళ్ళు ఏంటంటే మనం కారణం ఏంటో తెలుసుకోవాలి. ఈ కారణం తెలుసుకున్నట్లయితే మనం ఈజీగా ఈ గురకను నయం చేసుకోవచ్చు. మెయిన్గా ఓవర్ వెయిట్ ఉండి ఒబేసిటీ ఉన్నట్లయితే వాళ్ళు వెయిట్ తగ్గించుకోవాలి. వెయిట్ తగ్గించుకొని ఎక్సర్సైజ్ చేసినట్లయితే, దాంతోపాటు నెక్ ఎక్సర్సైజులు కూడా చేసినట్లయితే వాళ్ళకి గురక అనేది పూర్తిగా నయమైపోయే అవకాశం ఉంటుంది. ఒబెసిటీ, వయసు మీద పడటం, శ్వాసనాళ సమస్యలు, సైనస్ సమస్యలు, మద్యం సేవించడం, ధూమపానం, ఇలా కారణాలు ఏవైనా మనలో అధిక శాతం మంది గురక సమస్యతో బాధపడుతున్నారు. కొన్ని చిట్కాల ద్వారా గురక సమస్య నుండి సులభంగా బయటపడవచ్చు. ఒక గ్లాస్ నీటిలో 1-2 పిప్పర్మెంట్ ఆయిల్ చుక్కలు వేసి రాత్రి నిద్రపోయే ముందు నోటిలో పోసుకుని బాగా పుక్కిలించడం వలన మంచి ఫలితం ఉంటుంది. మన ఆహారంలో తప్పనిసరిగా నెయ్యిని ఉపయోగించడం వల్ల అది మూసుకుపోయిన ముక్కు రంధ్రాలను ఫ్రీ చేసి గురకను నియంత్రించేలా చేస్తుంది. ప్రతిరోజు పడుకునే ముందు ఒక 1/2 టీ స్పూన్ యాలకుల పొడిని వేడి నీటిలో కలుపుకొని తాగటం వల్ల గురక అదుపులోకి వస్తుంది. గోరువెచ్చని పాలలో చిటికెడు పసుపు వేసుకుని తాగటం వల్ల కూడా శ్వాసనాళాలు శుభ్రపడి గురక దరిదాపులకు రాకుండా ఉంటుందన్న విషయం మనందరికీ తెలిసిందే. వెల్లుల్లి రసాన్ని కొద్ది కొద్దిగా తీసుకోవటం వల్ల కూడా గురకను అదుపులో ఉంచవచ్చు.
కొంతమందిలో ఎలర్జీ ప్రాబ్లం ఉన్నా కూడా ఇది వస్తూ ఉంటుంది. వాళ్ళకి ఎలర్జీని అవాయిడ్ చేయమని చెప్పాలి, అలానే ఇమ్యూనోథెరపీ ట్రీట్మెంట్ ఇవ్వాలి. స్మోకింగ్, ఆల్కహాల్ కూడా ఇంపార్టెంట్ అనమాట. ఎస్పెషలీ మనం పనుకునే ముందు కనుక ఆల్కహాల్ తాగినట్లయితే మన బాడీలో ఉన్న మజిల్స్ అన్నీ రిలాక్స్ అయిపోయి సెడేటివ్ స్టేజ్కి వెళ్ళి గురకొచ్చే అవకాశం ఉంటుందన్నమాట. అలానే స్మోక్ చేసే వాళ్ళు కూడా స్మోక్ అనేది నోసులోను గొంతులోని ఇరిటేట్ చేసి ముక్కులో గొంతులో సెక్రేషన్స్ ఎక్కువగా ఉండేటట్టు చేసి ఇన్ఫెక్షన్స్ ఎక్కువగా ఉండేటట్టు చేసి మనకు గురకొచ్చేందుకు కారణం అవుతుంటుంది అనమాట. సో ఎవరైనా కూడా ఆల్కహాల్ కనుక తీసుకుంటుంటే వాళ్ళని ఆల్కహాల్ అవాయిడ్ చేయాలి, అలానే స్మోకింగ్ను కూడా మనం అవాయిడ్ చేయాలన్నమాట. ఎస్పెషలీ కొంతమందికి ఏంటంటే ఓల్డ్ ఏజ్లో ఈ మజిల్ వీక్నెస్ నుంచి మనం ఎలికల పనుకోంగులోనే గురక వస్తుంటుంది అనమాట. వాళ్ళ ఒక సైడ్ తిరిగి కనుక పనుకున్నట్లయితే గురక చాలా ఒకటి తగ్గిపోతుంది. ఎందుకంటే మజిల్స్ ఆ ప్యాలెట్ అవన్నీ వెనక్కి ఫాల్ కాకుండా ఉంటుంది, ఎయిర్వేని క్లోజ్ చేయకుండా ఉంటుంది అనమాట. సో సైడ్కి పనుకొని ఉన్నట్లయితే ఈ ఓల్డ్ ఏజ్లో ఉన్న మజిల్ వీక్నెస్ నుంచి వచ్చే గురక అనేది చాలా ఒకటి తగ్గిపోతుంది. చాలా రేర్ సిచ్యువేషన్లో సెంట్రల్ యాప్నియాస్ ఉన్నా కానీ అలానే మిక్స్డ్ యాప్నియాస్ ఉన్నా కానీ మనం రేర్గా సిప్యాప్ మెషిన్స్ పెట్టాల్సి వస్తుంది. కానీ ఎక్కువ మందికి గురక అనేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ నుంచి వస్తుంది. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్స్ కారణాలు కొనుక్కొని దాన్ని పూర్తిగా మనం నయం చేసుకున్నట్లయితే ఎస్పెషలీ సర్జరీ ద్వారా సెప్టోప్లాస్టీ, వ్యూలోపాల్టోఫెరింగోప్లాస్టీ, టర్బినోప్లాస్టీ, ఎడినాయిడెక్టమీ, ఎపిగ్లాటోప్లాస్టీ, బేస్ టంగ్ రిడక్షన్, ఇలా మల్టిపుల్ ప్రొసీజర్స్, అవసరమైతే మ్యాండిబులర్ సర్జరీ ప్రొసీజర్ చేసుకొని మనం ఈ గురకని పూర్తిగా తగ్గించుకోవచ్చు. జనరల్గా ఏంటంటే మనం పొల్యూటెంట్స్ని అవాయిడ్ చేసుకుంటా, ఆల్కహాల్ అవాయిడ్ చేసుకుంటా, వెయిట్ని మంచి కంట్రోల్ చేసుకుంటా, ఎక్సర్సైజ్ చేసుకుంటా ఉన్నట్లయితే మోస్ట్ ఆఫ్ ద టైమ్స్ ఈ గురకకి ప్రివెంటివ్ మెజర్స్ నుంచి మనం ఈ గురక రాకుండా చేసుకోవచ్చు. అలాగే ఒబిసిటీ సమస్య కూడా గురకకు కారణమవుతుంది. కాబట్టి బరువును తగ్గించుకోవడం ద్వారా కూడా గురకకు చెక్ పెట్టవచ్చు. కానీ కేవలం బరువు ఎక్కువ ఉన్న వారికే గురక వస్తుందని చెప్పలేం. బక్కపలచగా ఉన్నవారిలో కూడా గురక సమస్య కనిపిస్తుంది. ఇక మెడ చుట్టూ కొవ్వు పేరుకోవడం కూడా గురక సమస్యకు కారణం అవ్వచ్చు. అందువల్ల మెడ చుట్టూ కొవ్వు పేరుకోకుండా చూసుకోవటం ముఖ్యం. ఇలాంటి జాగ్రత్తలతో పాటు ఎప్పుడూ శరీరంలో నీటి శాతం తగ్గకుండా తగినంత నీరు, ద్రవ పదార్థాలు తీసుకోవడం ద్వారా ముక్కు, గొంతులోని ద్రవాలు చిక్కబడకుండా చూసుకోవచ్చు. ఇలా చేయటం వల్ల గురక సమస్య ఎదురు కాకుండా చూసుకోవచ్చు. తరచుగా పిల్లోలను, పిల్లో కవర్లను మార్చడం ద్వారా వీటి నుండి ఉత్పన్నమయ్యే అలర్జీలకు దూరంగా ఉండటమే కాదు, ఆ అలర్జీల వల్ల కలిగే గురకకు దూరంగా ఉండవచ్చు. గురక అనేది సాధారణ సమస్య అయినా దాన్ని తేలిగ్గా తీసుకోకూడదు. తప్పనిసరిగా వైద్యుల సలహా తీసుకోవాల్సిన అవసరం ఎంతైనా ఉంది. కాబట్టి గురకను కంట్రోల్ చేసేందుకు కొన్ని చిట్కాలను పాటించడం ద్వారా, మరికొన్ని జాగ్రత్తలను తీసుకోవడం ద్వారా, వైద్యుల సలహా మేరకు నడుచుకోవడం ద్వారా ఈ సమస్య నుండి సులభంగా బయటపడవచ్చు.